안녕하세요 신디니트 입니다 이번에도 스와치를 보여 드릴게요 근데 이번에는 제가 스틴다 렌지를 너무 세게 눌러서 완전히 납작해 졌어요 그래서 이 편물의 상태는 별로 좋지 않습니다 그냥 이번에는 색감만 참고하시면 좋을 것 같아요 먼저 146번 파스텔 오렌지 또는 뭐 감귤색 그런 계통이고 제가 노란색이나 오렌지 이런 계열을 좋아해서 그럴 수도 있는데 제 눈에는 되게 예뻐 보입니다 뭔가 여리여리 하면서 상큼한 분위기도 나고 너무 예쁩니다 이건 콘으로 봤을 때도 되게 예쁜데 뜨니깐 확실히 더 예쁜 것 같아요 여기는 지금 5mm로 떴구요 윗부분은 2067번 모헤어 하나 섞어서 6mm로 떴습니다 확실히 모헤어를 섞게 되면 이렇게 안개가 낀 것처럼 이렇게 살짝 덮어서 더 포근한 맛도 있고 예쁜 것 같아요 그리고 이게 6mm로 떴으면 좀 두꺼울 것 같잖아요 근데 이게 모헤어 하나 섞어서 6mm로 바늘을 키워서 뜬 거기 때문에 그렇게 편물이 두껍지 않습니다 그러니까 이것뿐만이 아니고 다른 것도 모헤어 하나 섞게 되면은 바늘은 굵게 쓰지만 편물은 그렇게 두껍게 되지 않거든요 그래서 모헤어가 쓰기가 좋은 것 같아요 그리고 127번 이거는 저는 지금 5mm로 떴는데 5.5로 뜨셔도 될 것 같아요 2톤 나는 하늘색이고 되게 예쁘게 나온 하늘색인 것 같아요 이거는 콘으로는 조금 너무 하늘색이 진한가 그런 생각을 했거든요 근데 실제로 뜨니까 한가지 톤이 좀 옅어서 그런지 생각보다 그렇게 진한 하늘색으로 안 나오더라구요 그리고 여기에 마찬가지로 2067번 모헤어 하나 섞어서 떠거든요 여기는 6.5mm로 떴습니다 하늘색도 은근 예쁜 것 같아요 이렇게 제가 일부러 이 두가지 컬러를 같이 배열을 해서 떴는데 이렇게 두가지가 되게 잘 어울리는 컬러입니다 그래서 만약에 두가지 컬러를 섞어서 뜨시려면 이런 배합도 괜찮은 것 같아요 그리고 2141번 2141번은 알파카가 좀 들어가 있는데 얘는 5.5mm에서 6mm 정도 사용하시면 됩니다 저는 5.5mm로 떴어요 엄청 부드럽고 광택도 나고 색상도 이제 흑보라 계열이라서 좀 세련되고 예쁜 것 같아요 검정색도 예쁜데 검정색이 눈이 조금 필요하다 하시면 이 정도 진한 흑보라색도 괜찮은 것 같습니다 여기에 이 부분은 2133번 한가닥 섞어서 6.5mm로 떴어요 7mm로 떴어요 7mm로 떼도 괜찮은 것 같습니다 이거 두개의 컬러가 둘다 이렇게 진한 색이라서 잘 맞는 것 같아요 그냥 튀지 않고 무난한 색감 원래 이런 진한 색은 그냥 무난하잖아요 여기에 이제 모헤어 하나가 들어가면 확실히 포근포근한 맛이 있어요 모헤어 들어갔다고 해서 뭐 따갑거나 뭐 그러지 않거든요 좀 더 포근한 촉감이 있어서 좋은 것 같습니다 근데 이거 2141번 자체가 되게 광택도 나고 부드러워요 근데 얘는 제가 지금 물을 뿌려서 스팀을 준 거거든요 단수 줄임이 좀 있는 것 같아요 단수가 세로 줄임이 좀 있는 것 같습니다 원래 이 니트가 가로보다 세로 줄임이 은근히 많아요 세로가 은근히 더 이렇게 줄어들거든요 그래서 제가 이제 소매 같은 거 뜰 때 생각하는 것보다 좀 더 길게 뜨시라고 그렇게 말씀을 드리는데 세로 줄임이 조금 더 다른 실에 비해서 좀 더 있는 것 같습니다 그래서 그거 이제 감안해서 쓰시면 뜨시면 되고 그래서 게이지를 내보는 게 되게 중요합니다 이렇게 물이라도 뿌려서 스팀 주고 완전히 건조를 시키면 실의 그 성질을 어느 정도 파악을 하고 뜨는 거기 때문에 실패할 확률이 줄어들거든요 그래서 귀찮으셔도 게이지는 내보고 뜨시는 게 좋을 것 같아요 오늘 어떤 회원님이 딱 이 조합으로 주문을 하셔서 제가 이제 실이 원체 많으니까 저도 하나하나 못 챙기는데 이렇게 주문이 들어오면 아 이 실도 있었지 그래서 아 요런 조합도 괜찮네 하고서는 이렇게 떠서 제가 보여드리는 거거든요 저도 저보다 우리 회원님들 구매자 돈을 주고 구매하시는 분들이 제 생각에는 더 전문가인 것 같아요 색 조합을 잘해서 구매하시는 거 보면 저도 가끔 깜짝깜짝 놀랍니다 이런 식으로도 맞춰서 생각을 하시네 막 이렇게 좀 놀라기도 하거든요 그래서 제가 이제 좀 그렇게 예쁘다 하는 조합이 있으면 이런 식으로 떠서 계속 스와치를 보여 드릴게요 감사합니다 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 감사합니다